연구소 원장 그리고 팀 두송 대표 김두성입니다. 감사합니다. 항상 이제 대표님 그 에너지와 그 철학 그리고 항상 감사하시는 그 모습에 제가 그 부분을 본받아서 지금 수업을 그렇게 진행을 하고 있고, 잠시 후에 제가 노래로 여러분들 또 숨을 또 새롭게 불어 넣어 드릴 수 있도록 하겠습니다. 너무 감사합니다. 우리가 힐링을 할 때에 자주 가는 플레이스, 그러니까 공간이 어디가 있을까요? 산이요. 맞습니다. 맞습니다. 숲이 있습니다. 맞습니다. 숲이 있죠. 그 숨과 숲, 요 두 가지만 알고 계시면 돼요. 숲. 마지막에는 쉼. 여기까지 하시는 거예요. 이러면 호흡이 굉장히 편해집니다. 이미지를 그렇게 만들어 놓으시면 더 좋고요. 그다음 두 번째는 이 가슴 안에 씨앗 하나를 심으신다고 생각하시는 거예요. 씨앗을. 작은 씨앗을. 그래서 성경에도 그런 내용이 있죠. 겨자씨. 사실은 사람이라는 악기가 제일 활용이 잘 될 수 있는 그 설명서는 어디 있냐면 성경에 있습니다. 그래서 코로 숨을 쉬는 연습을 많이 하시면 훨씬 더 안정적이 되고, 참고로 이거는 이제 그 호흡의 기술이라는 책에 이 코로 숨을 쉬는 것만 잘 한다 그러면 폐활량의 30% 이상을 더 쓸 수 있다고 합니다. 그래서 오늘부터 한번 그 코로 숨을 쉬는 연습을 한번 해보시고, 씨앗이 하나가 있다고 생각하시고 숨숲 이 연습을 한번 해보시면 어떨까라는 생각이 있어요. 숨숲. 요거를 강연하시는 분도 그렇고 지금 여기 계시는 분도 그렇고 팔을 쓰면서 이 숨숲 이거를 어떤 셈포도 상관없어요. 들숨날숨을 그렇게 한번 해보시는 거예요. 그럼 이게 잘 들어갔다고 저는 생각을 해요. 이 씨앗이 잘 심겨졌으니까. 씨앗이 잘 심겨졌으면 뭐가 있어야 되죠? 꽃이 피어야 됩니다. 제가 꽃 피는 날을 선물을 드리겠습니다. 아까 장 대표님께서 어머님 말씀하셨었는데, 여러분들이 어머님을 한번 생각해 보시면서 이 꽃 피는 날을 한번 들어보시면 또 느낌이 달라질 거라고 저는 생각합니다. 난 가끔씩 꿈꿔왔네. 차가운 가슴 뛰게 하는 바랬던 날들, 지쳐있던 나를 일으켜 차갑고 깊은 바다 먼 곳에서 거센 파도와 차가운 바람과 시린 한숨들이 입가에 맺힐 때 아름답게 피어 이제는 씨앗을 심겨서 꽃을 피우시고 열매를 맺고 그렇게 선한 영향력을 끼치는 여러분들이 되었으면 좋겠다는 의미에서 너무 감사하게 저도 이렇게 불렀습니다. 너무 감사합니다. 참고로 비브라토 잘하시려면요. 제가 지금 마지막에 피어나를 했죠. 그러면 자음은 이미 지나갑니다. 나중에 남는 건 모음밖에 없어요. 그래서 비브라토를 내가 잘하고 싶다 그럼 모음을 연속으로 계속 치고 계시면 돼요. 나 하면 안 되고 나
하시면 훨씬 여기 연습을 하시면 예 충분히 되고요. 그 어떤 책에 보면 그 교육에 관한 책인데요. 아기가 약간 좀 그 불편함이 있는 친구예요. 그래서 이렇게 그림을 선생님이 그려주고 그 안에다가 이제 색칠을 하라고 합니다. 그럼 이 아이가 약간 강박이 있어서 그 고래 그림의 안쪽에다만 색칠을 하려고 해요. 그래서 선생님이 어떻게 말씀을 하시냐면 야 깁스 괜찮아. 바깥에 이렇게 스케치북에 넣을 거 하는데 이 선 넘어가도 된다. 마음껏 그려라. 이 친구가 그 선생님의 어떤 인내와 그리고 칭찬과 격려로 인해서 그 씨앗이 점점 커지는 경험을 하게 돼요. 예. 여러분들 지금 이미 완성됐다고 말씀드릴 수도 있겠지만 사실 저는 더 젖어야 된다고 생각을 합니다. 예. 그래서 더 젖으시고 더 이게 정말 아무것도 아니다라는 생각을 꼭 하셨으면 좋겠다는 생각입니다. 예. 그래서 두 번째 곡이 준비가 되어 있는데요. 흰 달빛에 채워지던 그대의 찬양 은은히 스며들어 내 마음에 머물러라 돌고 돌아 그 자리에 멈추이면 할 일 없이 흐르는 물의 노래뿐이여라 돌고 돌아 그 자리에 멈추이면 할 일 없이 흐르는 물의 노래 여러 사람들의 꽃을 피워주는 그런 대표님이 되셨으면 좋겠고 대표님 덕분에 제 이름의 뜻을 좀 바꾸기도 합니다. 예, 제 이름은 김두성입니다. 제 이름은 할아버지가 지어주셨는데 별 이름 두자에 이룰 성자를 씁니다. 그래서 별을 이루는 사람이 되어라 라고 이름을 지어주셨어요. 이름 굉장히 중요하거든요. 예, 그 바울도 그렇고 성경에 나오는 그 많은 인물들이 이름 뜻대로 살아갑니다. 여러분도 한번 이름 뜻을 한번 잘 새겨보세요. 제가 가끔 학생들한테 이름 뜻이 뭐냐고 물어보면 모르는 친구들이 굉장히 많아졌습니다. 정말입니다. 그게 참 안타까워요. 제 이름은 두성인데 그 이름을 바꾸죠. 별을 이루게 하는 사람이 되라고. 예, 제가 이루는 것이 아니라 별을 이루어주는 사람이 되라고. 저 같은 사람도 그렇게 하고 있습니다. 예. 굉장히 작은 겨자씨 같은 그것만도 못한 사람일 수 있습니다. 하지만 이렇게 좋은 분들 만나고 이런 분들 앞에서 노래를 할 수 있게 해주신 하나님께 너무너무 감사드리고 여러분들도 그 믿음 안에서 그 은혜 안에서 하시는 일들 그리고 생명 살리시는 일들을 계속 꾸준하게 해주셨으면 좋겠습니다. 저는 여기까지 하겠습니다. 감사합니다.